중국에서 강풍으로 인해 아파트에서 잠을 자던 일가족 3명이 추락해 사망하는 사고가 발생했습니다. 지난 31일 중국 매체 싱타오 데일리 등은 중국 남동부 지역의 한 아파트 11층에서 잠자던 일가족 3명이 불어닥친 강풍에 추락해 사망했다고 보도했는데요. 유족은 문이 바람에 다 날아가 버렸더라. 들어와서 가족을 찾는데 침대에 사람이 없었다고 말했습니다. 현지 시각으로 지난 31일 중국 남동부 새벽에 쏟아진 비는 시간당 50mm에 달했고 초속 30m의 매우 강한 바람도 불었는데요. 강풍과 폭우의 사망자는 4명, 부상자는 10명이 발생했고 비바람에 뽑혀나간 가로수도 1,600그루나 되는 것으로 알려졌습니다. 당일 촬영된 다른 영상을 보면 강풍이 아파트 창문을 깨고서 거실을 덮쳤고 엄마와 아이가 크게 다칠 뻔한 아찔한 영상도 공개돼 당시 바람이 얼마나 강하게 불었는지를 확인할 수 있었습니다. 지난 25일 중국 저장성 이우시에서 촬영된 마트 CCTV 영상입니다. 여느 마트의 모습과 다를 것 없어 보이는데 밖에서 강한 바람이 부는 모양입니다. 바닥에 있던 나뭇잎과 쓰레기들이 조금씩 날려 들어오고 셔터문이 들썩들썩 요동치고 있는데요. 뭔가 심상치 않음을 느낀 직원이 셔터 문 앞으로 다가옵니다. 그리고 바람에 들썩이는 문을 막아보려는 그 순간 강풍에 셔터 문이 들려 올라가더니 밖에 있던 물건들이 와르르 쏟아져 들어옵니다. 강풍에 날려 들어온 스티로폼 상자에 플라스틱 상자, 각종 종이 상자들까지 마트 안은 순식간에 아수라장이 됐는데요. 직원이 셔터를 내리고 바람을 막아보려 애써보지만 혼자 힘으론 역부족인 것 같죠. 마트 안의 물건들은 물론이고 온몸으로 밀려 들어오는 상자들에 맞선 직원의 안전까지 걱정되는 상황. 다행히 바람은 점차 잦아들고 한바탕 소동은 끝이 나는데요. 가게 주인에 따르면 몰아친 강풍에 가게의 앞문, 뒷문, 옆문이 모두 날아갔고 창문 3개도 손상됐다고 합니다. 다행히 인명피해는 발생하지 않았지만 총 3만 위안, 하나로 약 550만 원의 재산 피해를 입은 것으로 알려졌습니다.